여름철 더위, 이제 마이뉴 미니 핸디형 선풍기 아이스 괴물과 함께 시원하게 이겨내보세요. 이름 그대로 아이스 괴물은 강력한 냉풍을 자랑합니다. 더운 날씨에 약한 바람으로는 성에 차지 않으셨다면 이 제품의 강력한 바람으로 즉시 쾌적함을 느낄 수 있습니다. C타입 충전식이라 휴대가 간편하고 언제 어디서든 사용할 수 있답니다. 특히 빠른 시간 안에 시원함을 제공하는 급속 쿨링 기능은 무더위에도 걱정 없이 사용할 수 있어요. 사용자들 또한 급속 냉각 패드와 강력한 바람 세기로 만족도가 높다고 전해왔습니다. 학교나 야외에서도 가볍고 조용하게 사용할 수 있어 편리함까지 챙겼습니다. 지금 바로 아이스 괴물로 시원함을 경험해보세요.